론뚝 뵈느라 다녀보니 제가 심은 것들보다 하늘이 심어놓은 초록이 더 의젓해서 원주민답습니다. 가뭄도 덜 타고 비오면 거침없이 키를 키우고 앉은 자리를 넓힙니다. 그럴 줄 아는 거죠. 하늘은 비 뿌리고 햇살을 비추고 이슬 내리는 일에서 적설을 가리고 차별하는 법 없는데도 그렇습니다. 농사의 힘겨움은 잡조라고 부르는 자연의 적자와 싸우는 데서 비롯하는 듯합니다. 팔이 아프도록 풀을 베고 들어왔습니다. 왠지 29장 하늘은 비가 아프라 잔 Об실 bosnak 물의 기껏 시스템 해곳 해곳